ถึงพระนิพพานไปเมินนานแล้ว ยังมีศาสนาแก้วและคำสอน ผู้ข้าทั้งหลายขอพนมกรกราบไหว้ สุวัณณาสัง paṇamāmi dhammaṃ ผู้ข้าทั้งหลาย ปฏิบัติตามคำสอน สุวัณณีตัง paṇamāmi saṅghaṃ. สาธุ สาธุ โอกาสะ ข้าแต่พระรัตนแก้วเจ้า ทั้งสามประการ หมายมีพระพุทธเจ้าเป็นเก๊าเป็นประธาน ในคราวกาละวันนี้ก็หากว่าเป็นวันดี ฤทธีอันวิเศษ เห็นว่าเป็นวันอาสาฬหบูชา ก็เวียนมาจุดจอดหลอดเถิงเติงแก่ ผู้ข้าพเจ้าทั้งหลาย ทั้งภายในและภายนอก ภายในหมายมีเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ท่านเจ้าอารามอธิบดีสมภารเจ้า วัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร พร้อมกับโดยศิษย์โยมเจ้าทุกตนทุกองค์ ภายนอกหนแห่งห้องก็มีอุบาสกอุบาสิกา ข้าเจ้าทั้งหลาย ก็ได้ตกแต่งแต่งพร้อมน้อมนำมายังธูปะบูชา จมดอกข้าวตอกดอกไม้นำเทียน มาจำยันไว้เหนือขันปันเป็นห้าต้นทางปัทมะมีภาคเบื้องต้นหัวตีขอสุมา ถวายบูชายังองค์พระมุนีสรีสัมมาสัมพุทธเจ้า ตนเป็นปิ่นเกล้าทิโลกาจารย์ นำสัตว์สงสารมวลหมู่ได้อ่อยหน้าเข้าสู่เนรปานดับภัยมารเสี้ยงขาด ทุติยโกฏาภิภาคอันเบื้องต้น ผู้ข้าทั้งหลายขอถวายสุมาปูจายังคุณพระนวโลกุตตรธรรมเก้าประการ ติดกับทั้งพระปริยัติธรรมดวงเลิศแล้ว เป็นประทีปแก้วส่องมรรคตางไปรอด เวียงแก้วยอดเนรปาน ตติยวานโกฏาภิภาคอันควรสามงามบ่เศร้า ผู้ข้าทั้งหลายขอถวายสุมาปูจา ยังพระอริยสังฆเจ้าทั้งหลาย หากควรมีตั้งแต่พระอัญญาโกณฑัญญะเป็นเก๊าตลอดต่อเท้ามาเถิง สมมุติสังฆเจ้าตนวิเศษวาสนีแต่ดีหลี จตุทโกฏาภิภาคอันควรสีงามใบที่ ใสบ่เศร้า ผู้ข้าทั้งหลายขอถวายสุมาปูจายังคุณพระอุปัชฌาย์อาจารย์เจ้า ครูบาอาจารย์ทุกตนทุกองค์ ผู้ทรงทิฏฐาคุณอันประเสริฐ เมตตาเกิดสอนกรรมฐานวิปัสสนาญาณ ดวงวิเศษได้ชำระกิเลสเครื่องเศร้าหมอง ได้สอนอักขรธรรมดวงใสความรู้นำตนเข้าสู่ห้อง เกษมศรีปัญจมวานโกฏาภิภาคอันควรนา ผู้ข้าทั้งหลายขอถวายสุมาปูจา คุณพระกรรมฐานวิปัสสนาญาณทิพย์เทพอันเป็นเก๊าเหตุไปรอดเวียงแก้วยอดเนรปาน ผู้ข้าทั้งหลายได้สักการะปูจา ขอสุมาคารวะหลอนว่าผู้ข้าทั้งหลายได้ประมาทพลาดพลั้งหลงลืม ได้กระทำผิดด้วยกายกรรม วจีกรรม มโนกรรม ล้ำกว่ากรรมทั้งสาม มีอินทรีย์ทั้งหก อิริยาบถทั้งสี่ หลอนว่าได้ขึ้นที่ต่ำ ข้ามที่สูง ได้ต้องกาย ได้เสี้ยวกาย ได้ออกปาก อันเป็นกรรมประมาทและแก่จิตทุบาท พิธีนี้เป็นประมาณ นับแต่ปัจจุบันชาตินี้คืนหลังตลอดต่อเท้าถึงอเนกชาติสังสาระ บ่มีมูลเลี่ยงเท้าปรากฏสุดเจือ ตลอดถึงกาลปัจจุบันชาตินี้ ด้วยเหตุอวิชชาญาณวิปยาสะหลอนได้กระทำกรรมอันเป็นโทษ อนาจยถาภาเล และแต่ปางหลังได้กระทำวิภาคะ กาละไสยะปฏิสันนัญจะ แม่นได้กระทำเสียก็ดี อปฏิสันนัญจะ แม่นบ่ได้กระทำเสียก็ดี ภวันตา หากตั้งวางไว้บ่ต้องแจ้งรู้อ่อนธรรมอันจักเป็นโทษอันนั้นยิ่งนักหนายถาภะเล เหมือนคนหลงอยู่กลางป่ากลางดง ยถามูลเห เหมือนคนหลงคิดทุบาทพิธี ยถาอกุศเล เหมือนคนบ่ฉลาดรู้ของธรรม หัตถจากโทษลดดินหมดใส ผู้ข้าทั้งหลายกลัวเป็นโทษถึงได้กดแปด แต่งดามายังธุปาบุปผาราชาดวงดอกข้าวตอกดอกไม้นำเทียนน้อมสักการะสุมาปูจาคารวะ ขออังคาสอาราธนาพระปัญจแก้วทั้งห้าประการ จงมีเมตตาปฏิฆารับเอายัง Yo so bhagavā arahaṃ sammāsambuddho. พระผู้มีพระภาคเจ้านั้น พระองค์ใดเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Svākkhāto yena bhagavatā dhammo. พระธรรมเป็นธรรมอันพระผู้มีพระภาคเจ้า พระองค์ใด ตรัสไว้ดีแล้ว Supaṭipanno yassa bhagavato sāvakasaṅgho. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า พระองค์ใดปฏิบัติดีแล้ว Tammayaṃ bhagavantaṃ sadhammaṃ sasaṅghaṃ imehi sakkārehi yathārahaṃ āropitehi abhipūjayāma. ข้าพเจ้าทั้งหลาย ขอบูชาอย่างยิ่ง ซึ่งพระผู้มีพระภาคเจ้า พระองค์นั้น พร้อมทั้งพระธรรม และพระสงฆ์ ด้วยเครื่องสักการะทั้งหลายเหล่านี้ อันยกขึ้นตามแล้วสมควรอย่างไร Sādhu no bhante bhagavā suciraparinibbutopi. ข้าแต่พระองค์ผู้เจริญ พระผู้มี พระภาคเจ้า แม้ปรินิพพานนานแล้ว ทรงสร้างคุณอันสำเร็จประโยชน์ ไว้แก่ข้าพเจ้าทั้งหลาย Pacchimājanatānukampamānasā. ทรงมีพระหฤทัยอนุเคราะห์ แก่พวกข้าพเจ้า อันเป็นชนรุ่นหลัง Ime sakkāre duggatapaṇṇākārabhūte paṭiggaṇhātu. ขอพระผู้มีพระภาคเจ้า จงรับเครื่องสักการะ อันเป็นบรรณาการ ม้เหล่านี้ Amhākaṃ dīgharattaṃ hitāya sukhāya. เพื่อประโยชน์และความสุขของข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ Arahaṃ sammāsambuddho bhagavā. พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Buddhaṃ bhagavantaṃ abhivādemi. ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน Svākkhāto bhagavatā dhammo. พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว Dhammaṃ namassāmi. ข้าพเจ้านมัสการพระธรรม กราบ Supaṭipanno bhagavato sāvakasaṅgho. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว Saṅghaṃ namāmi. ข้าพเจ้านอบน้อมพระสงฆ์ กราบ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Namo tassa bhagavato. ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น Arahato ซึ่งเป็นผู้ไกลจากกิเลส Sammāsambuddhassa ตรัสรู้ชอบได้โดยพระองค์เอง Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. องค์ใดพระสัมพุทธ สุวิสุทธสันดาน สุวัชโช ทกำจร องค์ใดประกอบด้วยพระกรุณาดังสาคร โปรดหมู่ประชากร มาละโอทกันดาร ชี้ทางบรรเทาทุกข์ และชี้สุขเกษมสาร ชี้ทางผ่านนรก อันพ้นโศกวิโยคภัย พร้อมเวรจากพิฆาต สุขจาติวิมลใส เห็นเหตุที่ไกลไกล ก็เห็นจบประจักษ์จริง กำจัดน้ำใจหยาบ สันดานบาปไม่ใช่หญิง สัตว์โลกได้พึงพิง มาละบาปบำเพ็ญบุญ ข้าขอประนอบน้อม ศีลกล่าวบังคมคุณ สัมพุทธการุณยภาพนั้นนิรันดร กราบ Svākkhāto bhagavatā dhammo, sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. ธรรมะคือคุณากร ส่วนชอบสาธร ดุจดวงประทีปชัชวาล แห่งองค์สมเด็จพระจารย์ ส่องสาสันดาน สว่างกระจ่างใจมน ธรรมใดนับโดยมรรคผล เป็นแปดพึ่งยนต์ และก้าวกระทั่งนฤพาน สมญาโลกอุดรพิสดาร อันลึกโอฬาร พิสุทธิ์พิเศษสุขใส อีกธรรมต้นทางทันไล นามขนานคลางไคล ปฏิบัติปริยัติเป็นสอง คือทางดำเนินดุจจะครอง ให้ล่วงลุปอง ยังโลกอุดรโดยตรง ข้าขอโอนอ่อนอุตมง นบธรรมจำนง โดยจิตและกายวาจากราบ Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisa esa puggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. สงฆ์ได้สาวกศาสดา รับปฏิบัติมา แด่องค์สมเด็จพระบรม เว้นแจ้งจตุสัจเสกพรรณ รู้ทางที่อันระงับและดับทุกข์ภัย โดยเสด็จ พระผู้ตรัสไว้ ปัญญาผ่องใส สะอาดและปราศมัว ทางข้าศึกปอง บ่มีลำบอง ด้วยกายและวาจาใจ เป็นเนื้อนาบุญอันไพศาลแก่ทุกภัย และเกิดพิบูลบุญผล สมญาอารมณ์ทศพล มีคุณอานนท์ อเนกจะนับเหลือตา ข้าขอนบหมู่พระตรา คงทรงคุณานุกูลประดุจจรัมภ์ ด้วยเดชบุญ พระอภิวัน พระไตรรัตน์อัน อุดมดิเรกนิรันดร์ใส จงช่วยขจัดโพยภัย อันตรายใดๆ จงดับและกลับเสื่อมสูญ กราบ Idha tathāgato loke uppanno arahaṃ sammāsambuddho. พระพุทธเจ้าทรงบังเกิดขึ้นแล้ว ในโลกนี้ เป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง Dhammo ca desito niyyāniko upasamiko parinibbāniko sambodhagāmī sugatappavedito. และพระธรรมที่ทรงแสดง เป็นธรรมเครื่องออกจากทุกข์ เป็นเครื่องสงบกิเลส เป็นไปเพื่อปรินิพพาน เป็นไปเพื่อความรู้พร้อม เป็นธรรมที่ พระสุคตประกาศ Mayaṃ taṃ dhammaṃ sutvā evaṃ bhaṇāma. พวกเราได้ฟังธรรมนั้นแล้ว จึงได้รู้อย่างนี้ว่า Jātipi dukkhā. แม้ความเกิดก็เป็นทุกข์ Jarāpi dukkhā. แม้ความแก่ก็เป็นทุกข์ Maraṇampi dukkhaṃ. แม้ความตายก็เป็นทุกข์ Sokaparidevadukkhadomanassupāyāsāpi dukkhā. แม้ความโศกความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจ ก็เป็นทุกข์ Appiyehi sampayogo dukkho. ความประสบกับสิ่งไม่เป็นที่รักที่พอใจ ก็เป็นทุกข์ Piyehi vippayogo dukkho. ความพลัดพรากจากสิ่งที่เป็นที่รักที่พอใจ ก็เป็นทุกข์ Yampicchaṃ na labhati tampi dukkhaṃ. ความปรารถนา สิ่งใด ไม่ได้สิ่งนั้น นั้นก็เป็นทุกข์ Saṅkhittena pañcupādānakkhandhā dukkhā. กล่าวโดยย่อ อุปาทานขันธ์ ความยึดมั่นถือมั่น ทั้งห้าเป็นตัวทุกข์ Seyyathīdaṃ เป็นทุกข์อย่างไร Rūpūpādānakkhandho ขันธ์คือความยึดมั่นถือมั่นในรูป Vedanūpādānakkhandho ขันธ์คือความยึดมั่นถือมั่นในเวทนา Saññūpādānakkhandho ขันธ์คือความยึด มั่นถือมั่นในสัญญา Saṅkhārūpādānakkhandho ขันธ์คือความยึดมั่นถือมั่นในสังขาร Viññāṇūpādānakkhandho ขันธ์คือความยึดมั่นถือมั่นในวิญญาณ Yesaṃ pariññāya เพื่อให้สาวกกำหนดรอบรู้ในอุปาทานขันธ์เหล่านี้แล Dharamano so bhagavā พระผู้มี พระภาคเจ้านั้น เมื่อยังทรงพระชนม์อยู่ Evaṃ bahulaṃ sāvake vineti จึงย่อมทรงแนะนำสาวกทั้งหลาย เช่นนี้เป็นส่วนมาก Evaṃ bhāgā ca panassa bhagavato sāvakesu anusāsanī อันหนึ่งคำสั่งสอนของพระผู้มีพระภาคเจ้านั้น ย่อมเป็นไปในพระสาวกทั้งหลายส่วนมาก Bahulā pavattati คือการจำแนกอย่างนี้ว่า Rūpaṃ aniccaṃ รูปไม่เที่ยง Vedanā aniccā เวทนาไม่เที่ยง Saññā aniccā สัญญาไม่เที่ยง Saṅkhārā aniccā สังขารไม่เที่ยง Viññāṇaṃ aniccaṃ วิญญาณไม่เที่ยง Rūpaṃ anattā รูปไม่ใช่ตัวตน Saññā anattā สัญญาไม่ใช่ตัวตน Saṅkhārā anattā สังขารไม่ใช่ตัวตน Viññāṇaṃ anattā วิญญาณไม่ใช่ตัวตน Sabbe saṅkhārā aniccā สังขารทั้งหลายทั้งปวงไม่เที่ยง Sabbe dhammā anattāti ธรรมทั้งหลายทั้งปวงไม่ใช่ตัวตนดังนี้ Te mayaṃ otiṇṇāmha พวกเราทั้งหลายเป็นผู้ถูกครอบงำแล้ว Jātiyā โดยความเกิด Maraṇena โดยความแก่และความตาย Sokehi paridevehi โดยความโศกความร่ำไรรำพัน Dukkhehi domanassehi upāyāsehi ความไม่สบายกาย ความไม่สบายใจ ความคับแค้นใจทั้งหลาย Dukkhotiṇṇā เป็นผู้ถูกความทุกข์อย่างเอาแล้ว Dukkhaparittā เป็นผู้มีความทุกข์เป็นเบื้องหน้าแล้ว sappeva nāmimassa kevalassa dukkhakandhassa antakiriyāpaññāyethāti. ทำไฉน การทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้ จะพึงปรากฏชัดแก่เราได้ Ciraparinibbutampi taṃ bhagavantaṃ saraṇaṃ uddissa arahantaṃ sammāsambuddhaṃ sadā. เราทั้งหลาย ผู้ถึงแล้วซึ่งพระผู้มีพระภาคเจ้า แม้ปรินิพพานนานแล้ว พระองค์นั้นเป็นสรณะ ถึงพระธรรมด้วย ถึงพระสงฆ์ด้วย พวกเรามีศรัทธา Tasmiṃ bhagavati brahmacariyaṃ carāma. ประพฤติอยู่ซึ่งพรหมจรรย์ ในพระผู้มีพระภาคเจ้า พระองค์นั้น Taṃ no brahmacariyaṃ imassa kevalassa dukkhakandhassa antakiriyāya saṃvattatūti. ขอให้พรหมจรรย์ของเราทั้งหลายนั้น จงเป็นไปเพื่อการกระทำ ที่สุดแห่งกองทุกข์ทั้งสิ้นนี้เถิด Ayaṃ kho me kāyo. กายของเรานี้แล Uddhaṃ pādatalā. เบื้องบนแต่พื้นเท้าขึ้นมา Adho kesamatthakā. เบื้องต่ำแต่ปลายผมลงไป Tacapariyanto. มีหนังหุ้มอยู่เป็นที่สุดรอบ Pūro nānappakārassa. เต็มไปด้วยของไม่สะอาด Asucino. มีประการต่างๆ Atthi imasmiṃ kāye. มีอยู่ในกายนี้คือ Kesā. ผมทั้งหลาย Lomā. ขนทั้งหลาย Nakhā. เล็บทั้งหลาย Dantā. ฟันทั้งหลาย Taco. หนังทั้งหลาย Maṃsaṃ. เนื้อทั้งหลาย Nahārū. เอ็นทั้งหลาย Aṭṭhī. กระดูกทั้งหลาย Aṭṭhimiñjaṃ. เยื่อในกระดูก Vakkaṃ. ม้าม Hadayaṃ. หัวใจ Yakanaṃ. ตับ Kilomakaṃ. พังผืด Pittakaṃ. ไต Papphāsaṃ. ปอด Antaṃ. ไส้ใหญ่ Antaguṇaṃ. สายรัดไส้ Udariyaṃ. อาหารใหม่ Karīsaṃ. อาหารเก่า Pittaṃ. น้ำดี Semhaṃ. น้ำเสลด Pubbo. น้ำเหลือง Lohitaṃ. น้ำเลือด Sedo. น้ำเหงื่อ Medo. น้ำมันข้น Assu. น้ำตา Vasā. น้ำมันเหลว Kheḷo. น้ำลาย Siṅghāṇikā. น้ำมูก Lasikā. น้ำไขข้อ Muttaṃ. น้ำมูตร Matthake matthaluṅgaṃ. เยื่อในสมอง Evamayaṃ me kāyo. กายของเรานี้หนอ Pādatalā. เบื้องบนแต่พื้นเท้าขึ้นมา Adho kesamatthakā. เบื้องต่ำแต่ปลายผมลงไป Tacapariyanto มีหนังหุ้มอยู่เป็นที่สุดรอบ Pūro nānappakārassa เต็มไปด้วยของไม่สะอาด Asucino มีอาการต่างๆ อย่างนี้แล Būrapārasmiṃ พระพุทธ guṇaṃ būrapārasmiṃ พระ dhammetaṃ būrapārasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร Vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me. Rakkhantu surakkhantu. Āganerasmiṃ พระพุทธ guṇaṃ āganerasmiṃ พระ dhammetaṃ āganerasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร Vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me. Rakkhantu surakkhantu. Daksiṇarasmiṃ พระพุทธ guṇaṃ daksiṇarasmiṃ พระ dhammetaṃ daksiṇarasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร Vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me. Rakkhantu surakkhantu. Horadīrasmiṃ พระพุทธ guṇaṃ horadīrasmiṃ พระ dhammetaṃ horadīrasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร Vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me. Rakkhantu surakkhantu. Pacchimarasmiṃ พระพุทธ guṇaṃ pacchimarasmiṃ พระ dhammetaṃ pacchimarasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร Vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me. Rakkhantu surakkhantu. Bāyabrasmiṃ พระพุทธ guṇaṃ bāyabrasmiṃ พระ dhammetaṃ bāyabrasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร Vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me. Rakkhantu surakkhantu. Udorasmiṃ พระพุทธ guṇaṃ udorasmiṃ พระ dhammetaṃ udorasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Isānarasmiṃ พระ buddhaguṇaṃ, isānarasmiṃ พระ dhammetaṃ, isānarasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียด จัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Paṭhavīrasmiṃ พระ buddhaguṇaṃ, paṭhavīrasmiṃ พระ dhammetaṃ, paṭhavīrasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Koṅkārasmiṃ พระ buddhaguṇaṃ, koṅkārasmiṃ พระ dhammetaṃ, koṅkārasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Ākāsarasmiṃ พระ buddhaguṇaṃ, ākāsarasmiṃ พระ dhammetaṃ, ākāsarasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Agगīrasmiṃ พระ buddhaguṇaṃ, agगīrasmiṃ พระ dhammetaṃ, agगīrasmiṃ พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni buddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni dhammajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาล ทั้งแปดทิศ ประสิท ธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni paccekabuddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojasahassāni saṅghajālaparikkhette rakkhantu surakkhantu. Namo buddhāya, namo dhammāya, namo saṅghāya. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, buddho me nātho, dhammo me nātho, saṅgho me nātho, kammaṭṭhānaṃ me nāthaṃ, kammaṭṭhānadāyakācariyo me nātho. Ahaṃ bhante buddhānussati kammaṭṭhānaṃ yācāmi. Buddhānussati kammaṭṭhānaṃ detha me bhante. Ahaṃ bhante dhammānussati kammaṭṭhānaṃ yācāmi. Dhammānussati kammaṭṭhānaṃ detha me bhante. Ahaṃ bhante saṅghānussati kammaṭṭhānaṃ yācāmi. Saṅghānussati kammaṭṭhānaṃ detha me bhante. Ahaṃ bhante pīti upacārasamādhiṃ yācāmi. ข้าพเจ้าจะเจริญพระกรรมฐานภาวนา บูชาคุณพระรัตนตรัยอุดม สร้างสมทศบารมีธรรม บำเพ็ญอิทธิบาททั้งสี่ บ่มอินทรีย์ให้แก่โดยการ สังหารนิวรณ์ห้าให้หาย สืบสายวิตกวิตานปีติ สิริรวมสุขเอกัคคตา ต่อมาให้ถึงฌานสี่ พร้อมด้วยวสีทั้งห้า เจริญมรรคาพระอริยสมังคี ล้างธุลีกิเลสให้สูญ ต่อไปเข้าสู่กรรมฐานเด้อนะครับ จากที่ใครที่เคยปฏิบัติ จะหายใจเข้าออกพุท หายใจออกโทก็ได้ หรือจะเอายุบหนอพองหนอก็ได้ เอาเวลาอันสมควร แล้วเราจะได้กราบแผ่เมตตาต่อไป วันนี้ก็สู่กรรมฐานนั่งสมาธิ อาจารย์ นำ เอาจากกรรมฐานนะครับ ต่อไปเราจะได้สวดเมตตา Sabbe sattā อันว่าสัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น Averā hontu ขอจงอย่าได้มีเวรต่อกันและกันเลย Abyāpajjhā hontu ขอจงอย่าได้เบียดเบียนซึ่งกันและกันเลย Anīghā hontu ขอจงพากันอยู่เป็นสุข อย่ามีทุกข์เลย Sukhī attānaṃ pariharantu ขอจงรักษาตนของตนให้เป็นสุขเถิด Sabbe sattā อันว่าสัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น Kammadukkhā pamuccantu ขอจงได้มีความพ้นทุกข์เถิด Jarādhammāhi เราไม่ล่วงพ้นความแก่ชราไปได้ Byādhidhammāhi เราไม่ล่วงพ้นความเจ็บไข้ไปได้ Maraṇadhammāhi เราไม่ล่วงพ้นความตายไปได้ Sabbe sattā อันว่าสัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น Kammassakā มีกรรมเป็นของตัว Kammadāyādā มีกรรมเป็นมรดก Kammayonī มีกรรมเป็นกำเนิด Kammabandhu มีกรรมเป็นพวกพ้อง Kammapaṭisaraṇā มีกรรมเป็นที่พึ่งอาศัย Yaṃ kammaṃ karissāmi ได้ทำกรรมอันใดไว้ Kalyāṇaṃ vā ดีก็ตาม Pāpakaṃ vā ชั่วก็ตาม Dāyādā เขาทั้งหลายเหล่านั้น Bhavissāmi จะได้รับผลกรรมนั้นแล Idaṃ dānakammaṃ nibbānapaccayo hontu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hontu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo no niccaṃ. Yaṃ kiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī pariharantu. Mātā pitā sukhitā hontu dukkhā pamuñcantu. Sabbe ñātikā sukhitā hontu dukkhā pamuñcantu. Sabbe aññātikā sukhitā hontu dukkhā pamuñcantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuñcantu. Sabbe devā sukhitā dukkhā pamuñcantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuñcantu. Sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu bodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantaḍḍhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. กราบหนึ่ง กราบสอง กราบสาม หันหน้าไปทางพระบรมธาตุ เก้าอี้ เก้าอี้ นั่ง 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 แบตเอา กราบสาม Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Suvaṇṇacetiyaṃ kesāvaramathaluṅgaṃ varaññadhātuṃ sudevanāmakaṃ nāḷādevehi sabbapūjitaṃ ahaṃ vandāmi sabbadā. Paññā vā asmiṃ yeva candimā iva thārayaṃ piṭakattaye sāsana niyyānikepi mokkhapadamavaraṃ apāyanivāraṇaṃ arahaṃ sabbasopānaṃ paṭhamaṃ uppajjaṃ gahāpetvā pattacīvaraṃ yaṃ yaṃ jātaṃ saṅghavajje pucchā svāhā. กราบ กราบ หันหน้าไปทางพระสงฆ์ วันตาน้อยพระสงฆ์ นอนทะเลาะมงคล แล้วจะได้เป็นบาปเป็นกรรมนะครับ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. Sabbabuddhānubhāvena sabbadhammānubhāvena sabbasaṅghānubhāvena sadā sotthī bhavantu te. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu, sādhu, sādhu. หลับดีฝันดี ราตรีสวัสดิ์ ศีลแรก ศีล เราก็มาทาน